คือเพิ่นก็อยากไปหาเงินเนาะ อยากหาเงินเลี้ยงลูก คันอยู่นี่เพิ่นก็บ่ฮู้ว่าสิหาหยัง เพิ่นก็บ่ได้ว่าจ้าง มีแต่ว่าซื้อข้าวซื้อน้ำอิหยังเพิ่นก็ซอยเฮาแบบนี้นะ ให้เจ้าเบิ่งดูแลเนาะ เพิ่นก็ฝากเงินฝากคำให้เฮาซื้อหั้นซื้อนี่สู่ลูกสู่เต้าเพิ่นกิน ลูกเพิ่นนึ่งกินเอง แล้วอันนี้ว่า โอ้ย มันบ่ได้ดอก อ้ายผัดเนาะ คือหมอบอมผัดบ่คือน้อง แบบอ้ายผัดบ่ลำลิลำไรนำอิหยังหั้นนะ แต่ย้านหลานหิวข้าวอิหยัง เพิ่นก็เลยว่า เออ บ่ซั้นกูสิฝากนำมึง ว่า เออ ก็ฝาก ก็ฝากได้อยู่ แต่เพิ่นว่ากูบ่ได้จ้างได๋ เพิ่นว่าจั่งซี้ เออ บ่จ้างก็อย่าว่ะ เพิ่นว่า เออ คันเงินบ่มีแหละโทรบอก เพิ่นว่า เออ มันก็บ่มีดู เออ หยอก เคยอยู่นำกัน เด็กน้อยก็เขาเล่นกับมีหมู่มีคู่ก็คือกันกับอยู่กับแม่มวยหั้นแหละ แนวใดคันว่าเฮาบ่ฮ้าย เฮาก็ฮ้ายคือกัน คันแนวใดแบบบ่ฟังความเฮา เฮาก็ฮ้าย เฮาก็ แม่นแหละเนาะ ใจดีได้ เออ แม่นๆ ก็สอนแน่หั้นแหละ เฮาก็บอกหมอพัดอยู่ว่า คันว่าบ่ฮ้าย ฮ้ายแฮงอย่ามาเครียดได้ เฮ็ดหยัง สบายดีและสวัสดีเด้อพ่อพี่น้อง FC ป้าดุงเบิดสุขุสุคนเนาะ มื้อนี้ก็แวะเวียนมาหาทางสาวสนหรือว่าสาวฝนเพิ่นเนาะพ่อพี่น้องเนาะ ก็โดนนานแล้วล่ะพ่อพี่น้องเอ้ย ทางเฮาก็บ่ได้มาสายนี้เนาะ บ่ได้มา มาอยู่แต่ว่าบ่ได้แวะเวียนมาหาทางสาวฝนเนาะ มื้อนี้ก็คือทางสาวมุกเพิ่นมีเวียกเนาะ ก็คือทางเมียบ่าวพัดเนาะ ทางเอื้อยมิเพิ่นมีเวียกอยากเว้าเรื่องลูกว่าซั่นเนาะ ก็เลยอาสาเป็นธุระเนาะ มาหาทางสาวฝนเพิ่น พี่น้องเอ้ย จั่งใดมีเวียกหยังเดี๋ยวไปเบิ่งไปชมนำพร้อมกันเลยเนาะ โดย ฟ้าแจ่มใสพี่น้องเอ้ย สว่างไสวเนาะ แดดจัดนะ โอ้ ทางตูบน้องมะลิเนาะ นี่เนาะ บ่ ส่งอยู่นาแม่เฒ่าเด้ พากันลงไปกินข้าวอยู่นาแม่เฒ่านี่นะ สบายดี สบายดีสาวนวล โอ้โต ใหญ่เป็นบ่าวแล้วเฮ้ย ไวดีนะเฮ้ย เออ อัน มันยังถืกน่ะ 2 ปีจักเดือนนี่ เพิ่นเกิดเดือน 12 2 ปี 2 เดือนปลาย 3 เดือน 2 เดือนเนาะ เกิดเดือน 12 โอ้ ใหญ่ไวแล้วเฮ้ยเนาะ สบายดี เบาเกียงน่ะเนาะ สบายดีนะ สบายดีสาวนวล สบายดี เขินบ่ เขิน เออ ไปถืกกะหลิ้นกะหมู่ อันนี้ก็ตก อันนี้เด้ ตกห่าน อันนั้นเด้ แม่น สอนแม่บ่ มีแต่ลูกเพิ่นอยู่ กลางคืนก็อยู่ เลิกมาโรงเรียนก็เด้อ อยู่เฮือนหั่นแหละ อยู่แต่เขาบ่ กะแบบเฮาเบิ่งอันนี้นะ เออ เจ้าบ่ แม่น เฮานึ่งข้าวนึ่งน้ำ แต่งของอยู่ของกินให้ บอกอาบน้ำอาบใน ซักเครื่องให้ มีแต่ทำอิดก็สิว่าสิให้ คันเขาเจ้าบ่กล้านอนก็ให้เขานอนอยู่นี่ แต่เขาบ่นอน เขาอยากนอนพุ้น ก็เลยว่า เออ ก็ดีคือกัน นอนพุ้นมันจั่ง มันก็บ่เงียบบ่เหงา เฮือนมันก็ยังบ่เป็นเฮือนฮ้าง แม่นๆ ก็ใกล้อยู่เนาะ แม่น ก็ใกล้เฮือนแม่น้องมวย ก็มีแต่เขาเลิกโรงเรียนมาเขา สองคนบ่ แม่น เออ สองคนอ้ายน้อง อันนี้ไปรับไปส่งน่ะเป็นทางเจ้าบ่ แม่น ไปรับไปส่ง บัดนี้คือออกแล้วจากเฮือนแม่น้องมวยติ แม่น ออกแล้ว แม่น้องมวยเพิ่นก็ว่าอยากไปเฮ็ดเวียกเฮ็ดงาน สอนแม่บ่นะ นกเอี้ยงว่าสอนนี่ คือว่า บ่าวพัดก็เลยว่า เออ คันแม่น้องมวยยุ่งยากก็มาฝากทางนี้ ทางนี้ก็ว่า เออ ก็เบิ่ง เพราะว่าก็ยังบ่น้อย บ่น้อยปานใดหั้นเด้ แต่แบบว่าบ่คือแบบนี้นะ เฮาเอาบ่ได้ คันแบบนี้หั้นนะ แบบว่าเฮาสิงมอันนั้นคัน เออ เฮาบ่ได้ อันนี้ยังว่าแบบเขาฮู้ความเลยเนาะ เฮาบอกหยัง เขาฮู้ความ มีแต่เฮาบอกให้เขา ตอนเช้าเฮาก็ไปปลุก ก็ไปรับ เฮ็ดอยู่เฮ็ดกินแล้วก็เอิ้นเขามากินข้าวแบบนี้นะ เที่ยวไปเที่ยวมาแหละเนาะ ตอนกลางเว็นก็ไปรับเขามา แล้วก็กินข้าวอยู่นาแม่เฒ่า กินข้าวแล้วแล้วไปส่งอีก โอ้ แบบรับจ้างทางบ่าวพัดบ่ แบบเพิ่น กับ นั่นบ่ บ่แม่นว่าจ้าง แบบบ่าวพัดก็ คือเพิ่นก็อยากไปหาเงินเนาะ อยากหาเงินเลี้ยงลูก คันอยู่นี่เพิ่นก็บ่ฮู้ว่าสิหาหยัง เพิ่นก็บ่ได้ว่าจ้าง มีแต่ว่าซื้อข้าวซื้อน้ำอิหยังเพิ่นก็ซอยเฮาแบบนี้นะ ให้เจ้าเบิ่งดูแลเนาะ เพิ่นก็ฝากเงินฝากค่าใหม่เฮาซื้อหั้นซื้อนี่สู่ลูกสู่เต้าเพิ่นกิน บ่แม่นว่าจ้าง เพิ่นว่า ถ้าเว้าจ้างมันแฮงหลายแล้วเนาะ และอีกอย่างก็คือบ่าวพัดกับทางเฮานี่ก็คำว่าเป็นเอื้อยน้องกัน แต่กี้ก็บ่าวพัดก็เคยไปอยู่ในแม่นี่ แต่ว่าเราเป็น บ่าวพัดเป็นลูกฮักของแม่ ก็เลยว่าก็เบิ่งเอา แต่กี้ก็อยู่นำแม่น้องมวย ซอยกันไปเนาะ นี่ก็ซอยกันไป อีกอย่างก็เขาก็ฮู้จักความแล้วนะ เฮาก็บ่แม่นว่าสิไปงม คือแบบนี้เนาะ เฮาไปทางใดบ่ได้ อันนั้นคือว่าเฮาอยากไปเฮ็ดเวียก อันนี้ก็คิดว่าอยากไปเฮ็ดเวียกอยู่ มีแต่ไปเฮ็ดเวียกก็มีแต่สินึ่งข้าวนึ่งน้ำ ไปส่ง แล้วก็เอาไปฝากนำแม่ ให้แม่ไปฮับไปส่งมาทางนี้ ตอนแลงน่ะให้เขาเจ้าคอยย่างมาเฮือนแบบนี้นะ คันเฮาอยากไปเฮ็ดเวียกหั้นนะ เฮาคิดหั้นนะ ก็ได้คือกันเนาะ ก็ได้คือกัน เพราะว่าเฮาก็บ่ได้ส่ำนี้ คันส่ำนี้นั่นเอาบ่ได้ คันส่ำนี้ ยังน้อยเนาะ ก็เรียนใหญ่แล้วจักปีแล้วก็น้องบีมน้องบอมเพิ่น บอมบีม บีมก็ 7 ปี บอมก็เป็น 8 9 ปีแล้วบ่ จักความเลยเนาะ อยากเขานอนอยู่หั่น เขาบ่ย้าน ก็ถามเขาอยู่ว่าย้านบ่ คันย้านแต่มานอนนำแอนดี้ อุ้ยลูก ดื้อหลาย เอ้อเนาะ เพราะว่าทางเงิน อันน่ะ ทางสามีเพิ่นก็ไปหาเงินอยู่ทางพุ้นเนาะ ทางผัวกลับมาทางพี้ โอ้ย ดื้อแท้ งามพี่นะ ผู้หญิงน่ะอยู่นำแม่ ผู้หญิงน่ะเนาะ แม่น ผู้หญิงอยู่นำแม่ ไหนลูกหล่ะ หึ ตอนนี้เราอยู่เวียงบ่ตอนนี้นะ แม่น สาวเมฆตอนนั้นเราโทรมาอยู่เวียง โทรศัพท์ของหน่วยนะคะ มันเพ ก็เลยแบบเพิ่นโทรบ่ได้นะ มันเพ เห็นแล้วว่าอันมื้อใดอันเจ้าเข้าอันไปคนซิดนะบอกข้อยแหน่เด้อ แล้วว่าข้อยอยากอันโทรหาลูกข้อย แล้วว่าสินะ เขาไปโรงเรียนตาม ไปบัดบ่ได้มานี่เนาะ ไปอยู่นาพุ้น แม่น เขาก็เที่ยว มากินข้าวที่นี่ อันนี้เขาบ่ได้เห็นว่าเจ้ามา เขาก็อาบน้ำกันแล้วว่าจกเอาข้าวแล้วก็ซื้อของกินให้เขาเด้ แล้วก็ไปพุ้นอาศัยว่ามันใกล้หั้นนี่ ไปลงไปกินอยู่หั่น มันเย็น มันเย็นแล้วมันเย็นหั้นนะ กินข้าวกินน้ำแล้วก็ให้เขาล้างแข้งล้างขาไปโรงเรียนต่อแบบนี้นะ 11 โมง 29 เนาะ เดี๋ยวก็เลิกได้นี่ 11 โมงครึ่ง ก็ดีแล้วเนาะ ยังว่าทางสาวฝนเพิ่นเบิ่งเพิ่นแยงให้เนาะ คันซั่นก็โอ้ยากอยู่แล้ว มีแต่เงินทางคำกัน เฮาก็เคยอยู่นำกัน เด็กน้อยก็เขาเล่นกับมีหมู่มีคู่ก็คือกันกับอยู่กับแม่มวยหั้นแหละ แนวใดคันว่าเฮาบ่ฮ้ายบ่ เฮาก็ฮ้ายคือกัน แนวใดแบบบ่ฟังความเฮา เฮาก็ฮ้าย เฮาก็ แม่นเด้เนาะ ใจดีเด้ เออ แม่น ๆ ก็สอนแน่หั้นแหละ เฮาก็บอกบ่าวพัดอยู่ว่า คันว่าบ่ฮ้าย ฮ้ายแฮงอย่ามาเครียดใด เห็นหยังแบบเฮา คือเฮาฮ้ายลูกเฮานี่แหละ เพิ่นก็ว่า โอ้ย ฮ้ายโลด แฮงอยากให้แบบว่าเขาเจ้าฮู้จักความ ให้เขาเจ้าฮู้จักเฮ็ดเอง มันบอกว่าใช้โลด เฮ็ดหั้นเฮ็ดนี่ก็ใช้โลดหั้นนะ เฮาก็คันแบบเวียกหนักเวียกหนัก เฮาก็บ่ได้ใช้ ยิ่งมื้อก็ใช้ ล้างถ้วยล้างบ่วง ล้างสามคน เขาบ่เป็นหมู่กันหั้น ใช้ เฮาก็อยากให้เขาเป็นไปนำหั้นเด้ เพื่อว่าบางทีบ่ได้อยู่นำเฮา ไปอยู่นำผู้อื่นนะ พอได้แบบ ก็แบบว่าเทื่ออยู่ผู้เดียวก็พอได้ช่วยเหลือตัวเองได้เนาะ แม่น เฮาบ่ได้นำ มื้อก็เริ่มใหญ่ อีกอย่างก็ผู้ชายมันก็บ่คือผู้หญิง คันผู้หญิงเนี่ย เอาตัวเองรอดได้ 9 ปีได้ อันนี้จักปีแล้ว เขาละบ่ 10 9 ปีคือกันนี่แหละ แล้วผู้น้อยนี่ค่ะ ผู้น้อยนี่ 7 ส่ำแอนดี้ แต่ว่าผู้ชายบ่คือผู้หญิง ก็คือว่าหั่นแหละ ผู้ชายเขาแบบบ่ได้ลำลีลำไรนำ ทำอิดเพิ่น เวียกบ้านการเฮือนเนาะ ทำอิดเพิ่นว่าเพิ่นซื้อข้าวซื้อน้ำให้ลูกเพิ่นนึ่งกินเอง แล้วอันนี้ว่า โอ้ย มันบ่ได้ดอก อ้ายผัดน้องคือหมอบอมผัดบ่คือน้อง แบบอ้ายผัดบ่ลำลิลำไรนำอิหยังหั้นนะ แล้วย้านหลานหิวข้าวอิหยัง เพิ่นก็เลยว่า เออ บ่ซั้นกูสิฝากนำมึง ว่า เออ ก็ฝากได้อยู่ แต่เพิ่นว่ากูบ่ได้จ้างได๋ เพิ่นว่าจั่งซี้ เออ บ่จ้างก็อย่าว่ะ เพิ่นว่า เออ คันเงินบ่มีแหละโทรบอก เพิ่นว่า เออ มันก็บ่มีดุ เออ หยอก มันก็บ่มีตลอดได้ว่ะ เพิ่นก็หัวได้ ใครอยู่ซะเนาะ เราก็ยังหาเงินได้เลี้ยงลูก มีแต่เพิ่นหาเงินมาแล้วก็ซื้อข้าวซื้อน้ำซ่อยกันหั้นแหละ เพิ่นว่า เอาเงินให้ลูกไปโรงเรียน คันว่าบ่มีขาดเขินอิหยังก็โทรหาเพิ่น เพิ่นว่าจั่งซี้นะ ก็คือว่าตอนนี้เพิ่นกลับไทยแล้วเนาะ หาก็กลับเมื่อวันจันทร์ เพิ่นมาสองสามมื้อบ่เพิ่นมา เออ นี่ก็อยู่นำแม่น้องมวย บ่ได้มี ว่าลาวอยากไปเฮ็ดเวียกเฮ็ดงาน หมอพัดก็โทรมา ว่าลาวยาก ลาวอยากไปเฮ็ดเวียกเฮ็ดงาน ก็เลยว่ามาฝากไว้ เลยมาอยู่ที่แบบนี้ มันก็ใกล้กันอยู่เนาะ เที่ยวเอาเบิ่งแยงเอาหั้นแหละ คือว่าหั้นแหละ มันคือนึ่งข้าวนึ่งน้ำ เฮ็ดอยู่เฮ็ดกินปะไว้ คันเฮาไปเวียกไปงานอีหยังกะ เฮามีเวียกทางอื่น เฮากะ คันว่าเฮาบ่อยากไปหาบตอนแลง แบบมันโฮมๆ แหน่หั้นเด้ กะย่างมา พากันย่างมาสามคน เอดีนะบ่ เอดีนะ พาไปส่งนี่คืออัดสี่ไปบ่ อัดสี่ไปเลย อัดสี่ไปเลย กับผู้ลูกสาวจะบ่ แม่น เอดี ไปนำกัน ไทยเนาะ เพิ่นก็มีหมู่มีหยังเนาะ อันนั้นก็ มีหมู่กลางเว็นกันอยู่นี่เลย คันมื้อใดบ่ได้ไปโรงเรียนกันหลิ้นกันเต็ม ยากเลยเจ้าก็เนาะ เบิ่งเด็กน้อยก็บ่ได้ไปไสบาดนี้ ออกเลยจากงานที่เฮ็ดน่ะ ออกแต่โดน เขาเจ้าอันเวียกเขาแล้วเลยเด้ ก็เลยบ่ได้ไปอีก ผัวได้ไปเฮ็ดงานก่อสร้างคือเก่าเลย แม่น เที่ยวไปเที่ยวมาได้เนาะ ไปเที่ยวมา ไปมามาเนาะ ว่าสิไปเฮ็ดเวียกช่วงหนึ่ง ผัดแม่ลาวบ่สบาย ลาวเป็นหยังแบบคล้ายๆ เบาหวานซ้อนนั่นเด้ ลาวย่างบ่ได้ หากะไข้แหน่นะ หากะไข้แหน่ เดี๋ยวสามีโทรหาบ่สามี เห็นตอนไหน เห็นเฟซอยู่โทรศัพท์หน่วยนะ เอ็ดดี้หลิ้นหน้าจอมันออก ลาวโทรมาทางเบอร์เนาะ ข้อยก็ ส่วนหลายข้อยก็เป็นคนที่ว่าคันเบอร์แบบข้อยบ่ฮู้จัก ลาวข้อยบ่อยากรับอะนะ มันแบบอันนั้นหลายเนาะ เฮ็ดให้กัน บัดนี้แหละ ปรากฏว่าลาวโทรมาหลายหลายเทื่อนะ ข้อยบ่คิดว่า เออ เขาเจ้าสนใจหมูบ่ อิหยังนะ ไปค่ะเนาะ ได้ขายหมูเด้ช่วงนี้เนาะ เออ ก็ข้อยก็โพสต์ขายหมูเด้ เอาเบอร์โทรใส่บัดนี้ โทรกลับไปบัดนี้ เพิ่นก็คือว่าแล้ว เฮาบัดบ่จักเพิ่น บ่จักเบอร์เพิ่นเนาะ ก็ฮับฮัลโหล เพิ่นก็ สาวมุกบ่วะ แม่นว่ะ เพิ่นก็เว้ายาวนะบาดนี้ ไผนี่ ยังไงโตก็ยังฟังเพิ่นเว้าอยู่ แม่นผู้ใด เพิ่นก็ว่าเรื่องอันของเพิ่นนั่นแหละ บ่ว่าเจ้าบ่จื่อข้อยบ่นี่ล่ะ แล้วก็เว้าสิไวๆ แน่เนาะ เออ แล้วเว้าสิไวบัด เฮาบัดยังบ่ทันได้นั่นนะ บัดเฮา ก็เดี๋ยวว่า เออ ไปนำแล้ว บัดสุดท้ายแล้วถามว่าเจ้าเป็นไผซะดอก บัดนี้ก็ฟังโดนแน่เนี่ย บัดนี้เพิ่นก็บ่เห็นอันนี้ตอบเนาะ บ่ว่าบ่จื่อกันบ่ เพิ่นว่า เฮาก็คิดแล้วบัดนี้ คนมากันหลายเนาะ เออ บ่มาก็บ่มาทางเฟซเนาะ มาทางเบอร์ บัดนี้นะจักเพิ่นเว้าไปซั่นนะ คำหนึ่งแบบจำได้ อ๋อ นี่แม่น เออ สาวเมฆเนี่ย เพิ่นว่าติบ่จื่อจำเสียงกันบ่ได้ โอ้ ทางนี้ก็จำบ่ได้แล้วเนาะ ว่า โดนจักอันนั่นมาแต่ไส โดนพูดผิด โดน เว้าไปเลย โอ้ย เนี่ยว่า แต่เพิ่นน่ะถาม เพิ่นสิถามว่า อัน แบบว่า ช่วงนี้ได้ข่าวว่าคนสิอยู่บ่ เพิ่นว่าหั้นนะ แต่บัดนี้แหละเพิ่นว่าอยากอันคุยกับน้องบีมน้องบอมเพิ่นน่ะ ก็เลยว่า โอ้ เข้าไปก็ห่างๆ หั้นแหละ ว่ามีแต่ว่าอัน เจ้าเข้าไป เจ้าโทรบอกแหน่เด้อ เพิ่นน่ะ ข้อยอยากเว้านำลูก เพิ่นน่ะ ได้ยินข่าวว่าอันน้องบีมน้องบอมหั่นได้ไปอยู่นำสาวฝน ว่าซี้นะ แต่บัดนี้ลาวว่าลาวสิโทรหาเจ้านั่น แต่ว่าลาวตั้งเฟซใหม่นี่จ้ะ ตั้งใหม่เลย ฮับ ฮับ เนาะ เออ แต่ในพอมันก็ว่าเฟซแต่ก่อนมี ยัง แม่น ตะกี้ก็มี แล้วก็โทรมาหาตลอด อุ้ย เฟซเพิ่นแนวใดเนี่ย เป็นภาษาลาวหั่นนะ เพิ่นว่าฮับเฟซข้อยแหน่ ข้อยอยากโทรเด้ เพิ่นน่ะ ทางเฟซบุ๊ก เพิ่นน่ะ โทรหาทางเฟซบุ๊กอะครับ บัดนี้น่ะ สงสัยลาวอันมีเฟซเจ้าหั่นแหละ เพราะว่า เพิ่นว่ามื้อใดจะเข้าไปก็อัน ให้เจ้าโทรบอกข้อยแหน่เด้อ ข้อยอยากเว้านำลูกว่า คือว่าข้อยก็ติดต่อสาวฝนบ่ได้ ลาวว่าซี้นะ ลาวว่าจั่งซี้ คือว่าฮับเพิ่นแล้ว ตอนนั้นเพิ่นบอกให้ฮับ ก็ตอนนั้นก็โทรลมกันอยู่ตอนนั้น อันรูปน้องอันนั่นขึ้นนะ ลูกสาวเพิ่นน่ะ แต่กี้ก็มีอยู่นะ เฟซลาวอันหนึ่งนะ แต่ว่าลาวบ่ได้ใช้แล้วตัวนั้น ลาวตั้ง เปลี่ยนตลอด ก็คือกันกับเฮานี่แหละ เทแล้วก็ถิ่มเลย บ่ได้ใช้เฟซเก่าเลย คือว่ามื้อนี้มาก็บ่พ้อน้องบอมน้องบีมซ้ำพี่น้อง ที่แรกก็ว่าสิมา นี่พี่น้องเนาะ ทั้งแม่เพิ่นก็โทรลม เพิ่นไปแต่โดนแล้วบ่ซะ เอ้ย ไป สามีนะ โดนแล้วนะ เออ แล้วเราก็บ่ได้ติดต่อมาเลยบ่ ตอนนั้นก็โทรลมกันอยู่ ตอนนั้นก็ติดต่อกันอยู่ ลมกับลูก นี่ยังลูก กินน้ำ กินน้ำ เอาไปเอาน้ำให้เพิ่น เออ ไป กินน้ำก่อน บ่พ้อน้องบอมน้องบีมซ้ำพี่น้องเอ้ยเนาะ เพิ่นไปโรงเรียน ทางสาวฝนเพิ่นว่า บัดนี้ย่างไปนาแล้วยังลงไปถ่ายอยู่นา แล้วเจ้าก็กำลังสิไปส่งข้าวส่งน้ำให้เพิ่นเนาะ แม่น แต่ละมื้อก็มีแต่ไปกินข้าวอยู่พุ้น มันฮ้อนอยู่นี่ฮะ อยู่หั่นมันผัดเย็นหั่น สำบายเนาะ ก่อนหน้านี้คือตอนนั้นเพิ่นยังอยู่นำแม่น้องหมวยอยู่พี่น้องเอ้ยเนาะ เพราะว่าแม่น้องหมวยเพิ่นก็ได้ยินเพิ่นว่าอยู่ เพิ่นว่าอยากไปเฮ็ดเวียกเฮ็ดงานเนาะ บัดนี้ก็เลยให้ทางน้องบอมน้องบีมนี่เป็นทางสาวฝนเพิ่นดูแลเทคแคร์ไป แต่ว่าเรื่องข้าวเรื่องน้ำนี่เป็นทางบ่าวพัดซื้อซอยเนาะ แม่น หาซอยกันซื้อซอยกัน แล้วก็เบิ่งซอยกัน เบิ่งซอยกัน ต่างหาต่างอีหยังนะ ส่ำว่าลูกว่าหลานเฮาแหละ ก็อีกอย่างก็ เขาก็ใหญ่แหน่แล้ว แม่น บัดนี้ผัวกับเมียเพิ่นบ่ได้พัวพันกันบ่ บ่ได้โทรหากัน คือว่าบ่ได้โทร เขาเพิ่นเลิกลากันแล้วบ่ ถ้าได้ยินแต่ว่าเพิ่นว่าห่างๆ อันนี้เฮาก็บ่ฮู้ เฮาก็มีแต่พวกเพิ่นลมกัน แล้วก็แยกย้ายกัน สู่คนสู่ไป แล้วก็แล้ว ต่างคนต่างไป เนาะ ลุงเปิ้น เปิ้น เปิ้น เอ้า เอ้า เอ้อ นะ ต่างคนต่างไป ไปไผไปมันเนาะ ตอนนั้นก็กำลังมายินดีนำ ช่วงบางหนึ่งหั้นเนาะ มาบัดนี้ผัดเห็นแม่น้องว่า โอ้ย มันบ่คือเก่าแล้วว่าซั่น เป็นรักสามเศร้าเนาะ แยกย้ายกันเบิดอีกได้ แยกย้ายกัน ก็บ่มีว่าผู้ใดผู้หนึ่งอยู่อีกได้ ไปแยกย้ายเบิด ถึงเวลาเนาะ บ่แน่บ่นอนสิแหละ อนาคตไผมัน อุ๊ย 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 ขี่รถจักรนี่บ่ไป แม่น โอ้ รถเพิ่นนั่นแหละ เพิ่นให้ใช้ แม่น เพิ่นเอามาให้ใช้รับส่งลูกเพิ่น รถเฮาก็พอดีเลย เฮาก็ไปให้แม่เฮาเที่ยว แม่เฮาก็แต่ละมื้อลาวก็ย่าง เฮาก็เลยว่าเอารถคันนี้มา แล้วก็ขี่รถเฮา โอ้ย ดื้อแล้ว เที่ยวไปเที่ยวมาเนาะ ซุมื้อนี้ก็น้ำมันแพงเนาะ แพง แพง ไผกะ แพง ลิตรหนึ่ง 32 จักบ่ 30 ปลายพัน 30 ปลายพัน ปกติรถข่อย 70 มันเต็ม อันนี้ 90 มันก็ยังบ่เต็ม รถข่อยแท้ หากะลงขีดเดียวหนึ่งนะ หันน้ำมันเข็มไมล์มันนะ ข่อยไปเติมใส่ เขาบอกว่าให้เต็มถังเด้อ ใส่เต็มถังเลย ฟาดใส่ 60 เต็มถังนะ ป๊าด น้ำมันข่อยลงขีดเดียวหนึ่ง เพราะว่าย้อนความที่ว่า ปกติน่ะใส่ 30 ก็ล้นได้ ของข่อยก็ลงน้อยเดียวเนาะ ในความที่ว่า น้ำมันฮอดบ่เต็ม มันอยากอึดเนาะ ก็เลย ใส่ 30 ตัวเอง บ่ให้มันขาดอะนะ บ่ได้ว่าเต็มถัง เลยว่ะ เรียนคิวเลย เพราะว่าเติมแต่ละเทื่อมีแต่เติมเต็มถังอะนะ บ่ค่อยได้เติมแบบ 3 40 4 คือว่าแหละ หม้อน้ำมันมันก็บ่สะดวกสบายซุมื้อนี้เนาะ ก็เลยแบบขึ้นเพิ่ม ไป สาหาดูจังได๋ ยันว่าทางสาวฝนเพิ่นฟ้าวเนาะ เออ เอามีแต่ว่าคลิปนี้ก็บ่มีหยังเด้อสาวฝนเด้อ ต่างมาเยี่ยมมาหา แล้วก็ว่าสิมา อันนี้แหละทางสาวเมย์เพิ่นขอมา แล้วก็เลยว่า เอ้า ได้ผ่านเข้ามาทางนี้ก็เลย มีแต่ให้ลาวเอาเฟซของลาว สมัครไปเนาะ ก็เลยว่าสิโทรมาหาสาวเมย์ เพื่อเพิ่นอยากคุยกับลูกนั่นแหละ แล้วก็เลยมา เด็กน้อยบ่อยู่ซ้ำพี่น้องเลย เออ ก็มีแต่ว่าโอกาสหน้าเพิ่นเด้อ ว่าสายันว่าทางสาวฝนเพิ่นนั่นฟ้าวไปรับเด็กๆ พี่น้องอยู่โรงเรียนเนาะ มาฮอดยามมื้อเที่ยงกินข้าวกินน้ำ ก็ถือว่าคลิปนี้ก็ลาไปก่อนเด้อสาวฝนเด้อ สบายดี โดย สบายดี โอเคเนาะพี่น้องเอ้ยเนาะ ก็มื้อนี้ก็มาหาทางสาวฝนตามมาดินมาหัวเพิ่นเนาะ ก็มีหยังหลายก็คือว่าแหละพี่น้องเอ้ย สำหรับคลิปนี้ก็ว่าผิดว่าถูกผิดพลาดกันใดขอโทษขออภัยเนาะ สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี